มาเข้าแถว มางานบวชหลานครับ เข้ามาเรื่อยๆ ยับเข้ามา ระวังแหน่จักหน่อยเด้อ ความปลอดภัย จะให้มีถือกันเด้อ คอยว่าง คอยว่าง สมมุติมีหม่องวางกับกรรไกร มีด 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 วางกรรไกรเด้อ เรื่องเล่า นั่นแหละครับ บรรยากาศครับ เพราะว่าเฮาถือเฮามันอันตราย วุ่นวาย เราไปถ่ายไป จังไทย การรอบๆ ครับ กล้อง นั่นล่ะ ยิ้มด้วย นั่นล่ะ อีพ่อไปถ่าย มาเรื่อยๆ เด้อ คุณแม่เอ้ย มาเด้อ ให้พี่เลย ญาติพี่น้องหมู่พวกเพื่อนฝูง นั่นแหละ นี่สิได้ไหม พ่อใหญ่ซ่า